해야지. 엄마 나. 엄마 당근 세탁기에다 겁나 춥네. 된다. 시시. 분진 원하는진 엄마랑 아이를 세탁기에다 혼자 급식가 있지. 업로드한 거 삭제할 거야 바로. 나중에. 엄마 중단할 거야. 엄마가 삭제할 거야. 일단 업로드하고 업로드 영상을 올린 거. 안 들리잖아. 원래 영상 찍는데 당신들. TV 먹고 계셔. 안 주지. TV 먹고 계셔. 이거 엄마랑 와서 짤 거야.